2017 সালর 12 ডিসেম্বরর ঘটনা। ফইরফারাত্তুন তুলি লই যাইয়েনে নির্জন স্থানত ধর্ষণ গরা অইয়্যিল প্রতিবন্ধী উগ্গো তরুণীরে। সাতকানিয়ার উত্তর ঢেমশাত প্রতিবেশী মোহাম্মদ আবু বক্করর বিরুদ্ধে ধর্ষণর এই অভিযোগ আনিয়েনে তরুণীর মঅ উগ্গো মামলাও দায়ের গইজ্যিল। আর এই দিনর ঘটনার বিবরণ দি ধর্ষণর শিকার প্রতিবন্ধী তরুণী ও তার স্বজন অল। ও, খালেরে। লই যাই? কিয়ারে হইছে ধরা দিবো হই। কিয়ারে হইলে ধরা দিবো হই? ও, গাল চিবি ধরি। হ্যাঁ? কেন গরি দিবে তোমার? কেন গরি? গাল চিবি ধরি। গাল চিবি ধরি রে? ও, নি। ও, তুঁই চিক্কা ন দঅ? চিল্লা না হয়, গাল চিবি ধরি। হ্যাঁ? গাল চিবি ধরি। গাল চিবি ধরি কে দে? ও। যা কিছু গরনর ফরে ওরও ছুরি দেহাইয়ে। হর কিয়ারে যদি হস, মানে জোয়ারা দিয়ুম, হালন ন মারি ফেলাইয়ুম। আইনে যেদ্দুর লই যাই, আঁর বানে যদি দোষী অইলে দোষী, নির্দোষী অইলে নির্দোষী। কিন্তু আঁরা বেশি অত্যাচার গরি গিয়ে। কি অত্যাচার গরি গিয়ে? অত্যাচার মানে আঁর প্রতিবন্ধী, আঁর বানি বলে না। ইতে যে এত ইতের বানি। মুখ বন্ধ গরিবার আঁই মানুষ লাগাই দি ফুছার গরাই দিরি। আঁই নিজে ন গরিবার আগদি এই তো ইন্দি, দোন দিন দি বিল আছে ইয়া, বিলর হাঁসানির এক্কা মরা মিক্কা হালা আছে ইয়া। এই এডে নিয়ে ইবারে এইল্লে এইল্লে গইজ্যে। হন ইবা? ইবা। কি নাম? ইবার নাম বক্কর। এক মাথা তিনবার গেইয়্যে। তারা এরে টিঁয়া ফইসা যারা ব্যবহার গরি ন ফাই দে, তারা মামলা গিয়া ন গরে। তো মামলা হডে গইজ্যে এহন? এহন চিটাগং গইজ্যে। কোর্টত? কোর্টত গইজ্যে। এই গাল চিবি ধরি এডে লই গিয়ে গই। হনে লই গিয়ে দে? বক্কর হদ্দে ইবা। এডে যেত্তে লই গিয়ে গই, হালা ফারা লই গিয়ে। তো হালা ফারা লই যাই না, আঁরা হদ্দে, তোরা কেন, ইবা হদ্দে কেন গরি, হদ্দে ইবা আঁরা হদ্দে এইল্লে বেয়াদ্দফি হাম গইত্তো চার। হদ্দে গইজ্যে, হদ্দে বেয়াদ্দফি হাম গইজ্যে। তারা জানানোর ফরে 3 দিন ফরে আঁরা জিনিসসান জানাই, বক্কররে ফোন দিয়ি, ফোন দেওয়ানোর ফরে বক্কর আঁর লই সাড়া ন দেয়। তারপর এরফরে চেয়ারম্যানর লই বক্করে হতা হইয়্যে, এরফরে চেয়ারম্যানে এই বক্করে বক্করে সাড়া ন দেয়। আঁরা এ ব্যাপারে হতা হইলাম অভিযুক্ত আবু বক্করর লগে। তিনি সিপ্লাসরে জানাইল দি। আচ্ছা, এডে অনরার ওই অনর চাচতো উগ্গুয়া বইন যে আর কি, এইল্লা এক্কান ঘটনা অনা যাদ্দে, অনরা নাকি ইবারে রেপ গরি গিয়ন আরো 3-4 মাস আগে। ঘটনান কি সত্য নে? না, না, বাবা, ইন বহুত ফালতু হতা ইন, বুঝছন না? তো মাই যেদিন হর, সেদিন ফালতু হতা। তো মাইয়াফুয়া দে অনর নাম হর? আঁর নাম হর দিয়ে রে, ইতার আল্লাহ এক বছর ঘটনা চলে, বুঝছন না? কি ব্যাপারে? জাগার ব্যাপার লই। হ্যাঁ? ইতার আঁই মামলা দিলাম, জাগার ব্যাপার লই। ঘটনার বর্তমান অবস্থা জানিবেল্লাই আঁরা হতা হই পিবিআইর এসআই পরিতোষর লই। তিনি ঘটনার ব্যাপারে সিপ্লাসরে হইল দি। ওই যে ধর্ষণ সংক্রান্ত প্রতিবেদন হলে আঁরা আর কি পাঠাইলাম আর কি চট্টগ্রাম মেডিকেলে। হ্যাঁ। চট্টগ্রাম মেডিকেলে ওর পরীক্ষা হইছে, পরীক্ষার মধ্যে ওই যে বয়স সংক্রান্ত পরীক্ষা, ওই যে যেহেতু বাচ্চার বয়স কম, তার 3 মাস বা 4 মাসে ঢাকা ওরা ইয়ে করতে পারে না, এক্স-রে করতে পারে না। হ্যাঁ। এক্স-রে ন করানোর কারণে ওই জিয়ান আর কি, ওই যে প্রেগনেন্ট, আলট্রা করাই, আলট্রার মধ্যে রিপোর্ট আসে, ও প্রেগনেন্ট। তারার অভিযোগ, অনর নাকি তদন্ত রিপোর্ট আটকে রাইখ্যন। না, না, এটা এমনি নারী নির্যাতন মামলা তদন্ত আটকে রাখার কোনো সুযোগ নাই। যেহেতু মেডিকেল করাইছে, মেডিকেলে একটু সমস্যা ছিল, মেডিকেল যে রিপোর্ট দিতে চায় না আর কি। রিপোর্ট বাচ্চা যেহেতু 4 মাস, হ্যাঁ। ওই যে 7 মাস হবে, এটা হয়েছে, তারে ওই যে এক্স-রে করা সম্ভব না। যার কারণে তার ওই বয়স নির্ধারণ করা সম্ভব না। যেহেতু বয়স নির্ধারণ করা সম্ভব না, সেক্ষেত্রে ওই যে রিপোর্ট দিতে ওরা পরিবেশে করছে। আমরা যতটুকু পাইছি, ততটুকুর মধ্যে সত্যতা নিয়ে 22 ধারা জনমতের ভিত্তি করে দিয়ে আর কি। এহন সুষ্ঠু তদন্ত গরিয়েনে এই ঘটনার ধর্ষকরে আইনর আওতাত আননই একমাত্র দাবি এলাহাবাসীর। Desk news, C plus TV.